สบายดีทุกท่าน เคารพ FC ที่ติดตามเป็นอย่างสูงเนาะ มาเด้อ มื้อนี้มากินตำแจ่วกุ้งเนาะ ตำแจ่วกุ้ง เผ็ดๆ นัวๆ จับกับข้าวเนาะ แล้วก็ผักชีแหน่ แล้วก็ผักอย่างละหน่อยๆ หน่อยๆ เนาะ มาเด้อ มาแซ่บนำกัน เมนูตำแจ่วกุ้งเนาะ เฮาสิบ่ได้ใส่ข้าวคั่วเนาะมื้อนี้เนาะ มาเด้อ มาแซ่บนำกัน ตำแจ่วกุ้ง ปกติแล้วสิใส่ข้าวคั่วหน่อยหนึ่งเนาะ ให้มันหอม แต่ว่าลืมเนาะ มาเด้อ มาแซ่บนำกัน ตำแจ่วกุ้ง ใส่ข้าวคั่ว ใส่มะกอกเนาะ คันว่าแซ่บบ้านเฮาเนาะ ใส่มะกอก สิออกส้มๆ หอมๆ มะกอกเนาะ มาเด้อ กุ้งทั้งท่ากุ้งห้วยเนาะ แซ่บเบิดเวลาเฮ็ดแจ่วเนาะ เฮ็ดแจ่วเฮ็ดก้อยเนาะ มาเด้อ กินกับใบบักกอก ใบผักกะโหล่นเนาะ ก้อยกุ้ง แต่ว่าเรื่องอาหารบ้านเฮานี่ ผักนี่กินได้เบิดทุกชนิดเนาะ คำใหญ่ๆ เนาะ อยู่บ้าน พี่อ้ายนะมักกินตำป่นกุ้งเนาะ แล้วไปหามา มันก็เอามาตำกินครับ กินตอนเช้าแซ่บเนาะ ป่นกุ้ง อุ๊ย ย่อม พวกอ้ายเมือหน้าเนาะ แล้วพากันไปสอนเนาะ มาก้อยกิน ก็ว่าแซ่บแซ่บเนาะ น้อยเท่านั้นก็แฮงแซ่บ น้อยเท่านั้นก็แฮงแซ่บ กินผักได้หลาย คนได้หลายกินแซ่บเนาะ แล้วไปสอนมา มีน้องปลา ไปสอนกุ้งสอนปลา ปลาคอ ผู้หนึ่งไปสอน ผู้หนึ่งเฮ็ดกินถ่าเนาะ แล้ว ขึ้นมาบ้านเฮานี่ก็พอได้กินเนาะ หานำห้วยนำฮ่อง แต่ว่าคุมื้อนี้ก็หายาก แล้วเด้อทุกท่าน ถ้ามักคลิปนี้ก็ฝากกดไลค์กดแชร์กดเป็นกำลังใจเด้อเจ้า คลิปหน้าถ้าให้กินหยังเบิ่งอีก คอมเมนต์มาเด้อเจ้า สุดท้ายนี้ขอทุกท่าน เอฟซีทุกท่าน พี่น้องทุกท่าน อยู่ดีมีแฮง ร่ำรวย คลิปหน้าพ้อกันใหม่